สวัสดีสวีดัสพี่น้องครับ นี่ มื้อนี้เห็ดหน่อยพี่น้อง เห็ดเริ่มเบิดแล้วเด้อพี่น้องเด้อ มื้อนี้เด้อ เห็ดเบิดแล้ว แต่ว่าก็ยังพอมีอยู่ ผู้ใดสั่งมายังทันอยู่นะครับ ก็ยังจุ่มๆคือเก่าล่ะพี่น้องครับ เห็ดละโงกขาวละโงกเหลืองยังตุ่มๆคือเก่าเด้อพี่น้องเด้อ นะครับ ยังเหมือนเดิมนะครับ เนี่ย ในตลาดเราก็ยังมีเยอะอยู่นะครับ สำหรับเห็ดละโงกนะครับ หลายอยู่ แต่ว่าก็บ่หลายส่ำมื้อวานมื้อก่อนนะครับพี่น้องครับ หลังจากที่วันอาทิตย์จานร้อยบ่ได้ส่งของ มื้อนี้มาหลายพี่น้องครับ นี่ เห็ดงามๆ เห็ดงามๆนะครับ อันนี้เห็ดหยังแม่ เห็ดไข่บ่นี่ โอ้ เห็ดไข่ เห็ดไข่น้อย มื้อมีมื้อบ่เห็ดไข่นี่พี่น้องครับ เพราะว่าจานร้อยก็บ่การันตี มื้อนี้มี มื้ออื่นอาจสิบ่มีก็ได้นะครับ เห็ดไข่นี่ แต่ว่าเห็ดละโงกนี่มีซุมื้ออยู่ครับ ปูนกองจนปูนอยู่พี่น้องปูน เป็นถุงเป็นถุงอยู่นะครับ นะครับ เห็ดละโงก เห็ดละโงกนี่มีทุกวัน แต่ว่าวันนี้เริ่มบางลงแล้วนะครับพี่น้องครับ ปกติสิหลาย คือจั่งมื้อวานมื้อก่อนนี่หลายแฮง แต่มื้อนี้เริ่มลดลงเรื่อยๆแล้วพี่น้องนะครับ เอา แต่ก็ยังสั่งมาทันอยู่ สำหรับผู้ที่สั่งเห็ดนะครับ ละโงก เห็ดเผาะนะครับ เห็ดปวก ก็ยังบ่หลายนะครับพี่น้องครับ ช่วงนี้นะครับ แต่ว่าก็พอมีอยู่นะครับ นี่นะครับ โอ้ ปลาแดกข่อยคือเบิดเนาะมื้อนี้เนาะ ปลาแดกเหลือสี่ปุกนี่บ่ปลาแดก ปลาแดกกำลังสั่งมาเนาะ ปลาแดกปลาน้ำโขงพี่น้องครับ ปลาแดกตอนพี่น้อง แฟนคลับเอฟซีเฮาก็สั่งมาหลายนะครับ ก็ส่งให้ใส่กล่องโฟมอย่างดีพี่น้อง กันแตกกันกระแทกนะครับ ใส่กล่องโฟมเลยซุมื้อนี้ สิบ่ใส่กล่องธรรมดานะครับ อันนี้ใส่กล่องโฟมแล้วซุมื้อนี้นะครับ นะ ตัวนี้ยังหลายอยู่นะครับ เห็ดละโงก แล้วก็เห็ดเผาะนะครับ ที่ยังมีอยู่นะพี่น้องเนาะ เห็ดละโงก เห็ดเผาะนะครับ ยังมีอยู่นะครับ แต่ว่าก็ทางคุณก็ส่งหลายอยู่พี่น้องนะครับ เห็ดละโงก แต่หลักๆตอนนี้ก็สิเหลือแต่เห็ดละโงกนะครับพี่น้อง จ้า ทางนี้ก็สิมีแต่เห็ดละโงกคือกัน เพราะว่าช่วงนี้เห็ดปวกเริ่มจากเบิดแล้วเนาะ เห็ดปวกเริ่มจากเบิดแล้วพี่น้องครับนี่ โอ้ อากาศมันแห้งนะครับ เห็ดปวกก็เริ่มบ่ออก นี่นะครับ ปูนทางปูนเพิ่นกำลังเอากันสนั่นเลยพี่น้องเอ้ย ยัง เห็ดละโงก เห็ดไข่ตัวนี่ มีเห็ดไข่ด้วยนะครับ เห็ดไข่ก็เริ่มมีนะพี่น้องนะครับ นะ ครับปูน เห็ดละโงก เห็ดละโงก นี่นะครับ ก็ถือว่ายังหลายอยู่นะครับ สำหรับเห็ดละโงกนะพี่น้องนะครับ แต่ว่าก็บ่หลายคือจั่งหว่างสองสามมื้อผ่านมาหว่างหั้นเนาะ หว่างหั้นหลายอีหลี เอานำก็บ่ทันเนาะ เอานำก็บ่ทันพี่น้องครับ มื้อละ 20 30 โล จานร้อยจานไปนะครับ แต่ว่าช่วงนี้ก็ยังมีอยู่พี่น้องนะครับ ยังพอมีอยู่ สั่งมาได้เด้อพี่น้องเด้อ เดี๋ยวสิเอาเมือล้างแล้วก็สินึ่งสิลวกให้นะครับ อัดใส่กล่องโฟม อัดใส่น้ำแข็งส่งให้พี่น้องได้นะครับ สำหรับพี่น้องทางไกลนะครับ นี่แหละครับพี่น้องครับ อันนี้ใส่กระทงคืองามแท้ โอ้ย จะแม่นเฮ็ดคือเนาะ ก็ต่อเอแตะพี่น้องครับ ดอกอันตุ้มๆใหม่ๆ กระทงนี่คือว่ามีแต่ไข่ตุ้มๆหน่อยๆนะครับ แต่ว่ากระทงหนึ่งนี่ประมาณ 3-4 ขีดนี่แหละพี่น้องนะครับ นี่นะครับ นี่งามๆ ถุงหนึ่งใหญ่ๆนะครับ เอา จวดจวดจวด ยังสั่งมาทันอยู่พี่น้องนะครับ ผู้ใดอยากได้เห็ด อยากได้ อันนี้ เฮ้อ เดี๋ยวไปทางพุ้นก่อน เดี๋ยวสิกลับมาเบิ่งทางพี้อยู่ ทางพี้กำลังหลาย ไปหาพี่น้องก่อน พี่น้องเอื้อนแล้ว พี่น้องมื้อนี้มีหนังเข็มเด้อพี่น้องมื้อนี้ อุ้ย หนังเข็ม จะได้มามัดใหญ่แท้ หนังเข็ม หนังเข็ม มาแล้วครับพี่น้อง หนังเข็มมาแล้ว ถ่ายลงให้พี่น้องเบิ่งก่อน พี่น้องสั่งมา แม่นหยังนั่น เห็ดละโงกตินั่น โอ้ย เพิ่นพากันล้างเห็ดคือกันทั้งนี้กัน สวยงาม อุ้ย เหลืองหุยอยู่ ยอด เอ้ย บ่แม่นทาสีเอาเนาะ โพด โพด บ่แม่นทาสีเอา เหลืองกับเหลืองบ่รู้ว่างาน เออ พวกน่ะโซนแกงเห็ดละบาดเนี่ย ล้างเห็ด เออ นึ่งเห็ด ล้างเห็ด เอา เห็ดหยังแหล่ๆ เห็ดนาแหล่ติ เห็ดนาแหล่นากำ เอ้า มื้อนี้มีแม่เปียงเด้อพี่น้องเด้อ เอ้ ผู้ใดทักมามื้อนั้นพี่น้องครับ ทักมาว่าอันอยากได้แม่เปียง มีแม่เปียงเด้อมื้อนี้เด้อ นะครับ เดี๋ยวไปเบิ่งให้เพิ่นก่อน โอ้ย สะออนเพิ่นล้างเห็ด เอาคักๆ เอาร้อนๆ เออ เพื่อสิฮอดเปื่อยพอดี ส่งทางไกล ส่งทางไกล เห็ดละโงกเหลือง งามของเราอีหลีตัวละพี่น้องนะครับ มีแต่ดอกตูมๆนะครับ เอา ไปเบิ่งอันนี้ก่อน ไป บิ่งแม่เป้งนำพี่น้องก่อน เพราะว่าพี่น้องเพิ่นสั่งแม่เป้งมาก็หลายคนอยู่เด้ เพียงแต่ว่าเพิ่นบ่ทักมานะครับ แม่เป้งมีเด้อพี่น้องเด้อ มีแล้ว มีแล้วนะครับ แม่เป้งมาแล้ว ตัวอวบๆ ตัวใหญ่ๆ เลยนะครับผม สำหรับแม่เป้งนะครับ คั่วแล้วพี่น้องครับ คั่วแล้วเด้อจ้าเด้อ แม่เป้งใหม่ๆ นี่ แม่เป้งงามๆ แม่เป้งงามๆ เจ้า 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 หมู่ทางนั้นอีหยังนั่นพี่น้อง พุ้นทางพุ้นอีหยังพุ้น โอ้ ทางพุ้นก็เห็ดคือกัน โอ้ย เห็ด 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 โอ้ ทางนี้ก็เห็ดคือกัน โอ้ย เห็ดละโงก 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 พุ้นน่ะ แม่นเบิดนี่ อีแม่เอามาเองตัวไหน มาเก็บเองเนาะแม่เนาะ เก็บมาเองนะครับเนี่ย เก็บมาเอง คุณแม่นั่งเรียงกันไล่ไส้เลยเนี่ย โอ้ย อีแม่ข่อย ไปเก็บใส่แม่คือไปไหวเนี่ย ย่างไหวอยู่ติรุ่นนี่ สักเสียมไปนำก้นหมู่เนาะแม่เนาะ โอ้ย สักเสียมไปนำก้นหมู่ว่าซั่นอีแม่เราว่า ค่อยไปเนาะแม่เนาะ ต้อมแป๊บ ต้อมแป๊บไปพุ้นน่ะ เบิ่งติล่ะ โอ้ย มีแต่ไข่ใหญ่ๆ อีแม่ว่าไปหาเก็บเองว่าซั่น ช่วงนี้มันออกหลายพี่น้องครับ ครับ เห็ดออก เห็ดออกนะครับ เห็ดละโงกเนาะ ส่วนมากแต่เห็ดปวกบ่ค่อยมีบ่แม่ เห็ดปวกบ่ค่อยมีค่ะ เห็ดปวกบ่ค่อยมีเด้อพี่น้องเด้อ นะครับ นะ เห็ดปวกกะมีแน่ บ่มีแน่นั่นล่ะ ลางเจ้าก็มีอยู่นะครับ สั่งมาก็ได้ เดี๋ยวอาจารย์ร้อยจัดให้เด้อพี่น้องเด้อ นะครับ มา ติดตามกันมาครับ ช่องร้อยพาเลาะเฮฮาแชนแนล มื้อนี้พามาเบิ่งตลาดของป่าริมโขงนะครับ มาเบิ่งเห็ดนำอีแม่ใหญ่นะครับ โอ้ย จะแม่นเพิ่นหมั่นไปหาเห็ดมาขาย เอ้า พี่ ทางพี่ก็แม่นอีกพี่น้อง ทางพี่ก็แม่น ทางพี่ก็แม่น พุ้นน่ะ โอ้ย เหลืองล้วนๆ ก็มี นี่ นี่ เหลืองล้วนๆ ก็มี แม่นมาเบิด แม่นมาเบิดตัวนี้ โอ้ย เทิงแดด เทิงแดด ใครจะมีฮ่มเนาะแม่เนาะ คันบ่มีฮ่มนี่ โอ้ย เอาจังสิ พอดี ขายเบิดแล้วไปเก็บใหม่ โอ้ย ปลาเคืองพี่น้อง ปลาเคือง เอ้ย ปลาเคืองตัวนี้ ตัวบักใหญ่เลย สองตัวคู่กันคู่ลูก แม่นหยังตัวนี้ อ้าว หวัดดีไอ้หม่ำ โอ้ มาแต่ไสเนี่ย แข่งว่านำนี่ติล่ะ แผนกไส้กรอก โอ้ย จ้า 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 นี่หม่ำพี่น้องครับ หม่ำ หม่ำบ้านเฮา เฮ็ดเองนี่ เฮ็ดเองนะครับ สวยๆ เลย ไส้กรอกก็ทำเอง แฮนด์เมด แฮนด์เมด เฮ็ดมือเนาะ จ้า ยัดมือแล้วก็มัดเอาเองเลยนะครับพี่น้อง เอ้า มื้อนี้ย่างมาสุดทั้งพี่พี่น้อง เนื่องจากว่าเห็นคุณแม่เรามาขายเห็ด บ่ทันสุดเด้ บ่ทันสุดบ่ ใส่ โอ้ โอ้ ไฟ โอ้ ไฟอ่อมๆ เนี่ย ถือว่าสุดละล่ะ สั่นๆ ซ้ำนี่ก็ถือว่าสุดละล่ะ โอ้ย เครียดเด้ เออ ปิ้งไส้กรอกน้อย เอาทั้งนี้ เอาย่างได้สุด มื้อนี้สุดอีหลี สุดแล้วบาดนี้ เอาตามคำเรียกร้องเพิ่น ควันอูบทีบอยู่บาดนี้ แดด แดด แดดมื้อนี้ นะครับ สุดเขต สุดเขตนะครับ แดดหลาย แดดหลายพี่น้อง แดดหลาย โอ้ เนี่ย ปลาย่อนก็ยังมีอยู่ตัวนี่ ยังมีอยู่เด้อ ปลาย่อนเด้อ ผู้ใดสนใจปลาย่อนก็ทักทายมาหาอาจารย์หลอยได้นะครับ ปลาย่อนก็ยังมีอยู่พี่น้องเนี่ย ปลาย่อนน้ำโขง ปลาเนื้ออ่อนนะครับ สิบ่มีเกล็ดครับ ปลารุ่นนี้ สิประมาณปลาเสี้ยม ประมาณปลานาง ปลาเสี้ยมประมาณนี้นะครับ แต่ว่าเป็นปลาน้ำโขงพี่น้องครับนะ ใครอยากได้สั่งมา ยังมีคือเก่าสำหรับปลาย่อนน้ำโขงนะครับผม นะ นี่ มีหลายพร้อมนะครับ ปลาย่อนแห้งนะครับพี่น้อง สั่งมาเด้อ สั่งมาเด้อ ปลาย่อนงามๆ นะครับพี่น้องครับ จวดจาดฟาดบึ้มกันเลยทีเดียว โอ้ย ฮ้อน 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 พี่น้องเอ๋ย นะครับ ร้อน ร้อน ร้อนเหลือเกิน โอ้ย พวกนั้นเพิ่นเลี้ยงไว้ไหมคะ เอามาคืออันขนมอันนั้นแท้ ขนมบักพริก ขนมหยังนะ แม่เด็กน้อยกินดีๆ นะแม่ เนาะ เฮ็ดอ่องต้องอยู่แหม แม่นติล่ะ เฮ็ดอ่องต้องอยู่แหม มันคืองามแท้เอา เออ เป็นคือคนอีหลีตัวล่ะ เฮ็ดอ่องต้องอยู่แหม เห็ดละโงกหยังคือเป็นจังซั่น โอ้ย เห็ดละโงกลูกชุบ เออ ตั้งมา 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 สิถ่ายรูปจังหน่อยนี่ เออ เถอะ เป็นหัวนะจ้า เห็ดละโงกลูกชุบ ว่าซั่นแล้ววะ พุ้นน่ะ เอาขึ้นมาอีกจานนั่น อันนี้เห็ดละโงกขาว แบ่งได้ชัดเจนเลย ขาวกับเหลืองนะครับพี่น้องครับ เบิ่งได้ชัดเจนเลย พี่น้องข่อยคือเฮ็ดดีแท้ซั่นเด้ เฮ็ดคือเจ้าของเนาะ เออ ผู้หนึ่งเหลือง ผู้หนึ่งขาว อันนี้คนนึงเหลือง คนนี้แดง โอ้ เอา ว่ากันไป นี่ งามๆ เลยพี่น้อง เอา เดี๋ยวสิไปอุดหนุนเห็ดอีแม่ก่อนนะครับ อีแม่เล่าว่า หาเอง ตะลิโตนลาว เดี๋ยวไปเอานำลาวก็จักหน่อยก่อนเด้อ ของพี่น้องนะ ไว้เพิ่นอื่นซะ เพราะว่าเพิ่นล้างงาม บ่กล้ากินดอก มันเหลื่อมมงๆอยู่เว้ย พุ้นน่ะ งามไห้งามขาด จ้า เอาไว้พี่น้องซะ เพราะว่าล้างงามแล้ว เพียมาเอานำอีแม่ไปจักคราวก่อนจังสิเมือ มา มาบัดนี้ เออ อันนี้กระทงละ 100 เพิ่นว่า กระทงละ 100 กระทงละ 100 ตัวนี้ครับ อันนี้ขายเป็นกระทงพี่น้องครับ นี่กระทงละ 100 นะครับ กระทงละ 100 บาทนะครับ อันนี้สวยๆเลยนะครับ เฮ็ดหาเองเด้ นี่ครับ เฮ็ดหาเองนะครับ กระทงละ 100 กระทงละ 100 ตัวนี้นะครับ สวัสดีค่ะ คนสวย กระทงละ 100 กระทงละ 100 ว่าซั่นอีแม่ลาวว่า เอ้า โอ้ย จะแม่นงามหลายพี่น้องเอ้ย พุ้นน่ะ จวดๆ เห็ดระโงกล้วนๆ เอ้า เดี๋ยวอุดหนุนอีแม่จักสี่ซ่าห้ากระทงก่อนนะครับ สิเอาเมือให้ผู้เฒ่าแกงนำนะครับพี่น้องเนาะ เดี๋ยวขออนุญาตเหมา บ่แม่นเหมาดอก เอานำอีแม่จักสี่ซ่าห้าทงก่อนนะครับผมเนาะ จ้าแม่จ้า เดี๋ยวสิเอาผู้ละทง ผู้ละทงเนาะแม่เนาะ โอเคครับพี่น้องครับ เดี๋ยวซื้อซอยอีแม่จักคราวก่อน เอ้า คลิปนี้เอาส่ำนี้ก็แล้วกันนะครับ ขอบคุณหลายๆพี่น้อง สำบายดี อยู่ดีมีแฮงครับ ร่ำรวยสู่ผู้สู่คนนะพี่น้องเด้อ โชคๆหมานๆครับ สั่งมาได้ครับ เบอร์โทรอยู่ใต้คลิปนะครับ แอดไลน์มาหาจารย์ร้อยได้เลยนะครับ เดี๋ยวจารย์ร้อยส่งให้นะครับ สำหรับเห็ดระโงก เห็ดปวก เห็ดเผาะ ปลาแห้ง เขียดแห้งนะครับ แจ่วข่า แจ่วแมงดา นะครับ สั่งมาพี่น้องครับ จัดให้จวดๆนะครับ ไปแล้วครับ ไปแล้ว อ้าว บ๊ายบาย